ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް މަސައްކަތެއް ނެތް ވާހަކަ އަޅުން މި ދަންނަވަނީ ވަރަށް ބޮޑަށް ރައްޔިތުން އެކަމުގެ ކަންބޮޑުވުން ވެސް އޮތަތީ. މި ދައުރު ފެށުނީންސުރެ އަޅުމެން ކުރަމުން މިއައި މިކަން މިނޫން އިތުރު މަސައްކަތެއް. އަޅުން މި ދަންނަވަނީ ބަންޑާރަ ނާއިބު އޮފީހުން ފޮނުވި މަސައްކަތެއް އަދި މި މަޖިލީހަކު މި ދައުރަކު ނުކުރޭ އިއްޒަތްތެރި ރައީސް. މީ ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް. އަޅުމެންނަށް މި ފެންނަނީ ސަރުކާރު ތެރެއިން ވެސް އެއްވެސް މިނިސްޓްރީތަކުން ވެސް ކަންކަން ނުވެގެން ދާތަން. އެކަން އަޅުމެންނަށް ފާހަގަކުރަނީ ދާދިފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭން ބޭރަށް ވަޑައިގެން ސްކޫލް ކުދިންނާ ކިޔަވާ ކުދިންނާ ބައްދަލުކުރިއިރު، ވިދާޅުވީ، ދެން ސަރުކާރުން ތިބޭފުޅުންނަށް ބޭނުންވާ، ތިކުދިންނަށް ބޭނުންވާ ފައިސާ ކަންތައް ހަމަޖައްސާ ނުދެވުނީމާ، ތިމަންނާ ތިމަން އެބަ އުޅުއްވަމޭ. ހަމަ އެހެން ތެލަސީމިއާ ކުދިންގެ ބެލެނިވެރިން ކަންބޮޑުވުންތަކެއް ހުރީމަ، ސަރުކާރުން އެކަން ނުކޮށްދެވުނީމަ، ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެކަމާ އެ އުޅުއްވަނީ. ދައުލަތަށް ސަރުކާރުން ކަނޑައަޅާފަ ހުންނަ ވަޒީރުންނަށް ކަންކަން ނުކުރެވޭތީ، އަޅުމެންނަށް އަބަދުވެސް އިނގެނީ ވަޒީރުންނަށް ވެސް އިއްޒަތްތެރި ރައީސް ވަރަށް ހުސްވަގުތު އެބޮތް. ނޫސްތަކުންނާ ޚަބަރުތަކުން އަޅުމެންނަށް އިނގޭއިރު އަބަދުވެސް މި އޮންނަނީ ކޮންމެސް ވަޒީރަކު އެތަނުން ކޮންމެސް ބޭފުޅަކާ ކައިވެނި ބައްލަވަން އުޅުއްވާ ވާހަކަ. މީ އެބޭފުޅުންގެ ޒާތީ ކަމެއް، އެކަމާ ބެހޭކަށް ނޫން އަޅުން ފާހަގަކުރަނީ. މިކަން އަޅުން މި ފާހަގަކޮށްލަނީ ހުސް ވަގުތު ގިނަވީމަ. ބަލާލި ކޮންމެ ދިމާއަކު އަޅުމެންނަށް މިއަދު މާލިއްޔަތު ކޮމިޓީގެ ނާއިބު މުގައްރިރާ މި މަޖިލީހުގެ ނާއިބު ރައީސް މިއަދު މި ގައުމުގެ ކަންކަމުގަ ހަވާލުވެ ހުންނެވި. މާލިއްޔަތު ކޮމިޓީގެ ނާއިބު މުގައްރިރު ވިދާޅުވިހެން މިއަދު ރައްޔިތުންގެ މަޖިލީހުންގެ މެމްބަރުންގެ ހިތްވަރެއް ހުރެއްޖިޔާ މި ގައުމު މިނޫން ހާލަތަކަށް ދެވިދާނެ. ބަލާލި ކޮންމެ ދިމާއަކު އަޅުމެންނަށް ފެންނަނީ ވައްކަމުގެ ވާހަކަ، ޚިޔާނާތުގެ ވާހަކަ. ބައެއް އޮފީސްތައް ހުޅުވަނީ، ބައެއް އޮފީސްތައް ހުޅުވަނީ ގިޔާމަތުން ނާމާޔާ ޖަވާހިރުލް ޤުރުއާނާ ޔާސީން ފޮތާ އެއްކޮށް ކިޔާފަ ނިމިދަނީ މަދަނީ ބޮޑު ވައްކަމަކުން. މި ނިޒާމީ ނުކުތާއަކަށް އަޅުން ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޙްމޫދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިހާރު ވާހަކަފުޅު އެ ދައްކަވާ އިއްޒަތްތެރި މެމްބަރު އެ ވާހަކަ ދައްކަވަނީ ހުށަހެޅިފައި މައުޟޫޢަކަށް ނޫން. އެހެންވީމަ އެކަން އެގޮތަށް ނުކުރުމަށް އަޅުގަނޑު ވަރަށް އާދޭހާއެކު އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުން ބަލައިގަންނަން. އަދި މިހާރު ވާހަކަ ދައްކަވަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު މިއަދު މިހާރު ބަހުސަށް ހުޅުވާލެވިފައި ރިޕޯޓަށް ވާހަކަފުޅު ދެއްކެވުމަށް ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ރިޕޯޓަށް އަޅުން މި ވާހަކަ ދައްކަނީ. ރިޕޯޓުގެ އޮތް ވާހަކަ އަޅުން މި ދައްކަނީ. އަޅުމެންނަށް ފެންނަނީ މިކަމޭ، މިކަންކަން ހުއްޓުމުގެ ހިތްވަރާ މި ސަރުކާރު މިނޫން ހަމަމަގަށް އެޅުވުމާ އަދި ސަރުކާރުގެ ސްޕީޑް ބާރުކުރުމުގެ އިޚްތިޔާރާ މަސައްކަތުގެ ޒިންމާ އަޅުމެންނަށް ގާނޫނު މަތިކޮށްފަ އެބައޮތޭ. އެކަންކަން ކުރަމާ އަޅުމެން ހިނގާށޭ. އަޅުގަނޑުމެންނަށް އެކްސްގަ ބަވާފަ، ތަޅުމުގަ ސަނާ ކިޔާފަ، މި އައްބާސީ ސިޔާސަތަކުންނެއް އަދި ގައުމެއް ނުހިނގާނެ. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ، އަޅުމެން ގައުމު ހިންގަނީ ކަމަށްވެއްޖެއްޔާ މިއަށްވުރެ ޒިންމާ އަޅުމެން ނަގަން އެބަޖެހޭ. މިއަދު އަޅުމެންނަށް ކިތަންމެ ރުހުނަސް ނުރުހުނަސް ހަގީގަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިއްޔާ ވިދާޅުވި ގޮތެއް ހަދާނެ ކަމަށް، އަދި އެންމެ ފަހު ބަސް ބުނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވިދާޅުވެ، ކުންފުނިތަކަށްލީ ހުރިހާ ވެރިން މިއަދު ބަދަލުވެއްޖެ އިއްޒަތްތެރި ރައީސް. ސަބަބެއް ނޭނގެ. ތުހުމަތަކީ ވައްކަން. މިވަގުތަށް ހުރީ ސްޓެލްކޯ އެމްޑީ އެވެސް ތަނޑިދޮންވެފަ. މާދަމާ ވާނެ ގޮތެއް ނޭނގެ. ނެތް. މުޅި ތަން ބަދަލުވެ މިދަނީ. މިވާހަކަ ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން ޒިންމާ ނަގައިގެން ހައްލު ކުރަން އުޅެއްޖެ އިއްޒަތްތެރި ރައީސް ހައްލު ކުރެވޭނެ. މީގެ އެންމެ ބޮޑު ޒިންމާއެއް އެޅިގެން ވަނީ އިއްޒަތްތެރި ރައީސްގެ އިސްތަށިފުޅު. އިއްޒަތްތެރި ރައީސަށް އެބައޮތް މި ގައުމު މިނޫން މަގަކަށް ގެންދެވޭ. އަޅުމެންނަކަށް ނުފެނޭ. އަޅުމެންނަށް މި ފެންނަނީ ސަރުކާރު ކުންފުނިތަކާ މަސައްކަތްތައް ހަވާލު ކުރަމުން ދާ ވަގުތެއް މީ. އާންމު ކުންފުނިތަކަށް ކުރާނެ އެއްވެސް މަސައްކަތެއް ނެތް މިވަގުތު. އަޅުގަނޑު އިލްތިމާސަކީ، ކަމެއް ނެތީކަމަށް ވެއްޖެ އިއްޒަތްތެރި ރައީސް ހިނގާށޭ، މީ ދައުލަތުގެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް، ސަރުކާރުގެ ޕްރޮޖެކްޓްތަކަށް ވަންނަން ބިޑުކުރަން. އަޅުމެން ތެރޭގަ އެބަތިބި ވަޑިންނާ، ސިމެންތި ރާނާ، ސިމެންތި ޖަހާ މީހުންނާ، ކުންފުނި ހިންގާ މީހުންނާ. އަޅުގަނޑަށްވެސް ސިމެންތި ބާލްދީ އުފުލާލެވޭވަރު ވާނެ. އެއަށް ބިޑުކޮށްގެން އާމްދަނީ ލިބޭ މަސައްކަތެއް ކުރަމާ. އިތުރު މަސައްކަތެއް، ގާނޫނީ މަސައްކަތެއް އަޅުމެންނަކަށް ނެތެއް ނޫންތޯ ކުރެވޭ. ސަރުކާރު ޖަވާބުދާރީ ކުރުން އަޅުމެންގެ އެއް ވާޖިބު. ގާނޫނު އަސާސީ މަތިކޮށްފަ އޮތީ. އެކަމެއް އަޅުމެންނަކަށް ވާކަށް ނެތް. ސަރުކާރު ދަށުގަ އަޅުމެން މިތިބެނީ ފިތިފަ. އެހެންނެއް މިކަމެއް ނުހިނގާނެ އިއްޒަތްތެރި ރައީސް. އަނެއް ކަމަކީ ގާނޫނު ހެދުން. އެ ގާނޫނު ހެދެން މި އޮންނަނީ ބަންޑާރަ ނާއިބެއް ހުރެގެން. ދައުލަތުގެ ބަންޑާރަ ނާއިބެއް ނެތިއްޔާ ސަރުކާރަށް އިތުރު ބަންޑާރަ ނާއިބެއް ލައިގެން ވެސް އިއްޒަތްތެރި ރައީސް މިކަން ކުރަން އެބަޖެހޭ. އަޅުމެންނަށްވެސް މަސައްކަތް ނެތިގެން މިއުޅެނީ. މަސައްކަތް ކުރާ ހިތުން މި އިއްޒަތްތެރި މި މަޖިލީސް ހުރިހާ މެމްބަރުންވެސް ބޭނުންވަނީ. އެކަމު ހަގީގަތަކީ ރައްޔިތު މަޖިލީސްގެ މަސައްކަތަކީ ކޮމިޓީތަކުގެ މަސައްކަތް އަޅުގަނޑު އެކަން ގަބޫލު ކުރަން. ސަރުކާރަށް ނުވާކަން އަޅުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން އަމިއްލައަށް ކަތިލެވިގެން ވަޒީރުން ހިމާޔަތް ކުރުމަކީ އަޅުގަނޑު ހީވަނީ ގައުމެއްގެ ހަޔާތުގަ އަންނާނެ އެންމެ ހިތާމަވެރި ދުވަސް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މިއަދު މި ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން މި ހުށަހަޅާފަ މިވާ ރިޕޯޓަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އެމްޑީޕީގެ ފަރާތުން މި ރިޕޯޓަށް ވާހަކަފުޅު ދެއްކެވި މެމްބަރު ވަރަށް ގިނަ އޭރިއާތަކަށް، ވަރަށް ގިނަ ދާއިރާތަކަށް ވާހަކަފުޅު ދައްކަވައިފި. އަޅުމެންގެ މި 20 ވަނަ ރައްޔިތުން މަޖިލީސް އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތްތަކަށް ބަލާފި ކަމަށް ވަންޏާމު، މި ޤައުމަށް ވަރަށް ފައިދާހުރި، ވަރަށް ޚިދުމަތްތެރި މަސައްކަތްތަކެއް، ވަރަށް މުހިއްމު ޤާނޫނުތަކަކަށް ވަރަށް މުހިއްމު އިޞްލާޙުތަކެއް ގެނެސްފި، ވަރަށް މުހިއްމު ޤާނޫނުތަކެއް އަލަށް ތަޢާރަފް ކޮށްފި. އަޅުމެން މި މަޖިލީހަށް އަދި އެއް އަހަރު ދުވަސް ހަމައެއް ނުވޭ، އިއްޒަތްތެރި ރައީސް. އެއް އަހަރު ދުވަސް ހަމައެއް ނުވޭ. މިހާ ހިސާބަށް އަޅުމެންނަށް މި 20 ވަނަ ރައްޔިތުން މަޖިލީހަށް ކުރެވިފަހުރި މަސައްކަތްތަކަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުން ނުވަތަ މި ކަމާ ގުޅުންހުރި ބޭފުޅުން ދިރާސާއެއް ކޮށްފި ކަމަށް ވަންޏާމު، ވަރަށް ޚާއްޞަ، ވަރަށް ގިނަގުނަ، ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްކަން ފާހަގަ ކުރެވޭނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން، އަޅުމެންގެ މި 20 ވަނަ މަޖިލީސް މިހާ ހިސާބަށް އަޅުމެންނަށް ދެ ޗުއްޓީއެއް ލިބިއްޖެ. ލިބުނު ދެ ޗުއްޓީގަވެސް އަޅުގަނޑުމެން ވާނީ ޗުއްޓީގެ ދެބައިކުޅަ އެއްބައި މަސައްކަތް މި މަޖިލީހުގަ ހުރީމަ ނުކުމެ މަސައްކަތް ކޮށްފަ. ޗުއްޓީގެ 50% މަސައްކަތް ކޮށްފަ ވާނީ. ހަމަ މި ދެންމެ ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރު ވެސް ނުކުމެ ވަޑައިގެންނެވި އެ މަސައްކަތަށް. ރައްޔިތުން މަޖިލީހަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ، ޚާއްޞަ ގޮތެއްގަ އަޅުމެންގެ މި ސަރުކާރުން މިއަދު މި ޤާނޫނުތަކަށް މި ގެންނަނީ ވަރަށް މުހިއްމު އިޞްލާޙުތަކެއް. އެމްޑީޕީ މިދިޔަ 19 ވަނަ މަޖިލީހު ގެނާ ކަހަލަ އިޞްލާޙުތަކެއް ނޫން އަޅުގަނޑުމެން މި ގެންނަނީ. މި ޤައުމަށް ފައިދާހުރި، ރައްޔިތުންނަށް ފައިދާހުރި، ޤައުމަށް ލާބަޔާ މަންފާ ހުރި މުހިއްމު އިޞްލާޙުތަކެއް ގެންނަމުން މިދަނީ. އެމްޑީޕީން 19 ވަނަ މަޖިލީހު ގެނާ އިޞްލާޙުތަކަކީ ހަމަ ކުޑަކުދިން އެއްކަލަ ކުޅޭއިރުގަ ގެނާ ކަހަލަ އިޞްލާޙުތަކެއް. ފުރަތަމަ ވެރިކަމަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރި ދުވަހުން ފެށިގެން 19 ވަނަ މަޖިލީހުގަ އޮތް މަދު ދުވަސްކޮޅުގަ އެބޭފުޅުން ކުރި މަސައްކަތަކީ މިތާ ގާނޫނު އަސާސީއަށް އިޞްލާޙު ގެނެސްގެން އެމަނިކުފާނު ވެރިކަމުން ދުރުކުރަން ކުރި މަސައްކަތް. ސުޕްރީމް ކޯޓުން ނެރުނު އަމުރުތަކެއްވެސް ތިކަން ކޮށްގެން ނުވާނެ. އެހެން ސުޕްރީމް ކޯޓުން އަމުރު ނެރުނީމަވެސް 19 ވަނަ މަޖިލީހުން މިތަނުން ފާސްކުރި ސުޕްރީމް ކޯޓަކަށް ނޭނގޭނޭ ތިމަންނަމެން ރައްޔިތުން މަޖިލީހުން ކުރާނެ މަސައްކަތެއް ކިޔާފަ. އޭރު އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހުވާކޮށްފަ މިއުޅެނީ 3 މަސް ނުވެ އިނގޭތޯ. އެހެން އެވަރުގެ ތާކުންތާކު ނުޖެހޭ މަޖިލީހެއްގަ މަސައްކަތް ކޮށްފަ ތިބި ބައެއް މެމްބަރުންނަށް އެ ފެނިވަޑައިގަންނަވަނީ މި މަޖިލީހުގެ މަސައްކަތް. މިހާރު ހަގީގަތުގަ ބައްލަވާލެވި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ މި 20 ވަނަ މަޖިލީހުން މިހާރުގެ ސަރުކާރު ޖަވާބުދާރީ ކުރަން، ޒިންމާދާރު ކުރުވަން ކުރަމުން ދާ މަސައްކަތް. ވަޒީރުންނާ ކުންފުނިތަކުގެ އެމްޑީން ކޮންމެ ދުވަހަކު އެބަ ކޮމިޓީތަކަށް ހާޒިރު ކުރޭ. ޖަވާބުދާރީ ކުރުވާ އެބަ. އެމްޑީޕީން ހެދި ގޮތަށް އެމްޑީއަކު ތަނަކަށް ލާފަ، އެމްޑީއަކު ވަގަށް ތިޖޫރި ތިން ފަހަރަށް ފަޅާލީމަކަށް އެމްޑީއެއް މި ސަރުކާރަކު ނުބަހައްޓާނެ. އާރުޑީސީ ތިން ބުރަށް އިއްޒަތްތެރި ރައީސް، ތިން ފަހަރަށް ކެމެރާ މި ވާހަކަ ދެއްކިއްޖެ ހައެއްކަ ދުވަހު މި މަޖިލީހުގަ. ތިން ފަހަރަށް އާރުޑީސީ ކެމެރާއެއް ބޯމަތީ ހުއްޓަ ތިޖޫރި ވަގަށް ފަޅާލަން އެތައް މިލިއަން ރުފިޔާ ކާލީއޭ. ކާލީމާ އެމްޑީ ހުރީ ބަހައްޓާފަ. މީތޯ ދިވެހި ރައްޔިތުން އެދޭ ގޮތް؟ މީ އެމްޑީޕީގެ ސިޔާސަތު. ފެނަކަ އެމްޑީ ކުރި ވައްކަން ބައްލަވާ. އެހެން ކިޔާނެ ކަމެއް ނެތް. ސަރުކާރުގަ ކުންފުނިތައް ދަވާލަންދެން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުންނަށް ފުރުސަތު ދީގެން ހުރީ. ރައީސެއްގެ އިޚްލާޞްތެރިކަމަކީ، ޒިންމާދާރުވުމަކީ، ގައުމަކަށް ވަފާތެރިވުމަކީ، ގޯސްކަމެއް ކޮށްފިކަމަށް ވަންޏާމު، ކަނޑައެޅިގެން ގޯސްކަމެއް، ވައްކަމެއް، ގައުމަށް ޚިޔާނާތެއް ވެއްޖެކަމަށް ވަންޏާމު، އެމީހަކު މަގާމުން ވަކިކުރުމަކީ އޭރުގެ ރައީސެއްގެ ޒިންމާއެއް. އެ ޒިންމާ އުފުލާނެ މިހާރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މީ އެމްޑީޕީން ކުރި ކަހަލަ ވެރިކަމެއް ނޫން މި ކުރަނީ. މި ގައުމަށް ފައިދާހުރި ވެރިކަމެއް ކުރަމުން މިދަނީ. އެމަ، ހަގީގަތުގަ މި މަޖިލީހުގެ މަސައްކަތެއް ނުކުރޭ، މަސައްކަތެއް ނެތޭ ކިޔައި ވާހަކަ ދައްކާއިރުގަ، މި މަޖިލީހުގަ މިތާ މިތިބަ ގިނަ އިއްޒަތްތެރި މެމްބަރުން މަޖިލީހުގަ ކޮންމެ ދުވަހަކު އެތައް ވަގުތެއް ހޭދަކުރޭ ކޮމިޓީތަކުގެ މަސައްކަތުގަ އެބަ. އިއްޒަތްތެރި ރައީސް ކޮންމެ ދުވަހަކު ކޮމިޓީތަކުގެ މަސައްކަތް އެބަ ހާމަކުރައްވާ. ތިން ހަތަރު ކޮމިޓީ އެބައޮތް ކޮންމެ ދުވަހަކު މަސައްކަތުގަ. އެމަ މި ފްލޯގަ ކުރާނެ މަސައްކަތް ނެތްކަމުގަ ވިޔަސް މި އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކީ ދާއިރާތަކުގެ ހުރި ތަރައްގީގެ މަޝްރޫއުތަކާ އެކި ކަންތައްތަކުގަ ސަރުކާރުގެ އޮފީސްތަކަށް ވެސް ހިނގަން ތިބޭ ބައެއް. ވަރަށް ރައްޔިތުންނަށް އަޅާލާ ބައެއް. ފަހަރެއްގަ އެމްޑީޕީގެ ސިޔާސަތަށް ނުވެދާނެ ރައްޔިތުންނަށް އަޅާލުން އެއީ. މިބޭފުޅުންގެ ސިޔާސަތަކަށް ވެފަ އޮވެދާނެ ވައްކަން ކުރުން މުޅިން ވެސް. އެމަ ހަގީގަތުގަ އެމްޑީޕީއަށް ކަމަކު ނުދާނެ އަޅުމެންގެ ސިޔާސަތެއް. އަޅުމެންގެ މި ސަރުކާރުގެ ސިޔާސަތަކީ ރައްޔިތުންނަށް ލާބަޔާ މަންފާހުރި ސިޔާސަތު. އެމްޑީޕީގެ ސިޔާސަތަކީ މި ގައުމު ދަވާލާ، ގައުމު ފުނޑާލުމުގެ ސިޔާސަތު. އެމަ އެބޭފުޅުންނަށް ކަމަކު ނުދާނެ އަޅުމެންގެ ސިޔާސަތެއް. އެމަ އަޅުގަނޑު އެމްޑީޕީގެ ރައްޔިތު މަޖިލީހުގެ މިތާ ތިބި މެމްބަރުންނަށް ދަންނަވާލަން އޮތީ، ކޮންމެހެން ޑިޕްލޮމެޓިކް ޕާސްޕޯޓު ނުނަގާ އޮތުން އެއީކީ މާ މޮޅު ކަމެއް ނޫން. ޑިޕްލޮމެޓިކް ޕާސްޕޯޓެއް އަޅުމެން އަތުން އޮވެގެން ދައުލަތުން އެކަން އިތުރު ހަރަދެއް ނުދާނެ، އިއްޒަތްތެރި ރައީސް. ކޮން ހަރަދެއްތޯ ދާނީ؟ ޑިޕްލޮމެޓިކް ޕާސްޕޯޓަކީ އެއަށް ކޮންމެ މަހަކު ލާރި ދައްކަން ޖެހޭ އެއްޗެއް ނޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރިޕަބްލިކް އޮފް އަޒަރުބައިޖާނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެޒިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފަ މައްސަލަ ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށް ނިންމަވާފައިވާ ގޮތުގެ ރިޕޯޓަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަދި ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން އެ ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ އަޅުގަނޑު ރައްޔިތުން މަޖިލީސްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ޚާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރަށް އަދި އެ ކޮމިޓީގެ އެންމެހާ މެމްބަރުންނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު އަޅުގަނޑަށް ނިސްބަތްކޮށް އައްބާސީ ދައުލަތޭ ކިޔާ ކިތަންމެ ވަރަށް އަޅުގަނޑަށް ފުރައްސާރަ ކުރިކަމުގަ ވިޔަސް، އަޅުގަނޑު ދިވެހި ރައްޔިތުންގެ ހައްގުގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ މި ކުރާ މަސައްކަތަކަށް